雀云水凝，只管知晓留给小妹。 这是我家祖传的双喜宝剑，我把它赠给义兄，助你去刺杀秦王报仇。 先生临终前，要我好好照顾小妹，小妹今日把我好儿子，我今日必须走了，愚兄心中有苦。 你快去放心去吧，不要为我担心。小妹等义兄回来。 要是我有什么情深之处，你就不用牵挂了。 不，义兄不会死的，不会的。 小妹。 义兄。张金山错君后，不杀项羽恨不休。粉身碎骨全不怕，要为爹娘报血仇。 唐王他的美女盘珍心更郁，侄儿他娶媳妇唐发喜心头。有只有真传奇，拖累大王，喜则喜遇佳女，品貌兼优，马背上要不得儿女情长，营帐里又何妨，情深 哎，请呀。大皇帝，我在嘛好啊。 人说我在何我的呀？火爆宫里，情啊好不休，偏偏遇到了你。马也驯服，人也驯服。 啊， 我最马呀，我最马。你和爱卿是苍天赐我的两件珍宝，我可是一个都不能少啊。爱卿。 大王。 爱卿，爱卿，有点像你那位义兄纪公子了。是什么东西总让爱卿伤心叹息，也熬他这身？ 大王。 哼，当年你父女舍生忘死，救他性命，他却存心抛下你，一去不返，似是无情无义之辈，就该一刀斩了他。 大王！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 义兄他既非无情负你人恨抛弃，杀他全家罢了你。我父女救他三年辰，他休知复仇忘死生。爹爹临终托付他待我出家在此间。怎奈天机不能等，他无救上阵。总盼望有朝兄妹能重逢，初迎官军神足前，再与他去为连嫂嫂，两家真是一家亲。大王啊，若非他一去六年无音信，怎得与大王俱生？ 爱卿。我的爱卿啊。红啊，也会把美人哄。夫君？对对对，不是大王，是夫君，是夫君。 夫君。 爱卿，随军征战太苦了，等打下咸阳，灭了秦王朝，天下就可太平了。项羽定要好好给你造个宫殿，安个家。 不要宫殿，只要竹篱茅舍，与大王恩恩爱爱过日子，给你生一对小娃娃。 一对太少了。 那是两对。 哎，六对。 哎呀，大王当心！ 你竟敢行刺楚军大王，钟离将军， 在。 把他拉出去砍了。 是。 等等。本是女儿家，死后不留家，还有本来吗？去见爹和妈。小小年纪，一个女儿家，因何要刺杀大王？自有天尊明目下，皇后殿上与我讲，秦军乃是假难受，爹娘被逼去养老。未料到秦军被人爹娘惨，惨死在楚军战刀下，为恨交掌。一定要得太平世道，千万莫再对这战乱人间了。他王无锡多虑，这刺客有我处置，把他砍了。 不，把他放了。钟离将军， 在。 给他28金，送他回去安葬父母。 是。等一等，姑娘，你还有家可归吗？ 家？ 大王。 他要是愿意，就留下。 大王，真的留下他？ 唉。 妹妹，跟姐姐回家吧。 回家？姐姐。 妹妹， 姐姐。 大王，军情捷报，刘邦已攻入京都咸阳。刘邦抢先进咸阳，强士威胁楚霸王。楚汉争战意难眠，杨虎已换飞良将。韩桢心怀项羽谋，鸿门设宴藏锋芒。觥筹交错谈笑间，出奇制胜是与我斩！ 大王，刀下留人。 叔父，这是为何？ 愚叔当年遇难，多亏张良相救，他是愚叔的救命恩人，舍不得呀。大王，岂可因私情而生除君大业？ 岳父说得对，楚汉相争，大局未除，今日是他诛斩刘邦，还我太师，时机早 是。拉下去！ 见公子。真的是你？见公子。 小妹。 见公子。 小妹。小妹。 你。 大王，他就是我失散多年的义兄啊！ 想不到张良竟是他义兄， 想不到久别六年到相逢。 想不到小妹成了霸王妻。想不到与夫人情结十分浓。请问夫人，张良果真是夫人的义兄？ 不假。 他原是哪国人？ 祖居韩国。 本姓什么？ 本姓姬。大王，他就是当年博浪沙刺杀秦王的姬公子。 哈哈哈哈哈哈！夫人之言，岂会有假？如今张良可是我们郎家的亲戚了。哎，大王。 对对对，哀家的义兄就是我项羽的义兄。 大王。 张先生，哦，义兄，受酒了。叔父，重新设宴，好好招待义兄。 大王。 哀家，你们兄妹失散多年，好好叙叙，好好叙叙。 大王。 旁人不得打扰。张先生，请。义兄啊，可记得月下一别下流萤，何时晓，可盼义兄六年增。家园惨遭转复问，小妹逃难小妹苦盼兄叔真。十分错，还求原谅三两分，不让上一醉接近失了手，我只得改名换姓讨香烟，隐于皇宫守兵法，苦修多年未出门，留人投奔刘邦。连年征作发抛弃，念及曾与交春，求君先生见小妹终身今有托，与兄心系表春。只为了你曾把我心中爱如是错觉。对头心。 我不要亲人变敌人，我不要兄妹再离分。你兄若念手足情，从今后留在楚营一家亲。初音。 唐王英明天下闻，你可以进宫里做宫人。 听项羽是个英雄，可惜他不会用人。 做多谋生，可笑你不识风雨。我此情无虚假，他对你，他对你也会心甘。 信他是个好丈夫，却担心难结小妹好前程。他日里直到山穷水尽时，兄台小妹来欢迎。 兄啊，担心你有归亦难归，是他我要你命。 英雄身败在沙场，乱箭杀人非项王。我是今日一命丧，天下人耻笑他怕张良去了。 乃我霸王。 大王，张良是我的义兄，焉能留在楚营侮辱大王？ 人各有志，岂可勉强？知我者霸王也。 大王，求你留住他，一定要留住他。 哀家呀，心不在楚，留又何益？强人所难，不是好语。 大王。 张先生，回去告诉刘邦。 夫人。 项羽从未怕过谁。一桩。当初八千江东子弟，一路横扫秦军，追捕不死，天下无敌。如今40万楚军，浩浩荡荡，去横山谷，那小小刘邦，10万官军，与不抗衡，自取灭亡。好，英雄气概，令人敬仰。 大王，张良可留可杀，万万不能放啊！大王！ 退下，退下。 大王！大王，楚汉本是兄弟，何必你死我活？不如以鸿沟为界，楚东汉西，友好相处，共生共荣。好，鸿沟为界，楚东汉西，一言为定。张良回去立即禀报汉王。请。 年兄，鸿沟为界，共生共荣，你不要记住了。 愚兄，记住了。 年兄，小妹辞了大王，只有年兄一个亲人，你可要记住了。 愚兄，记住了。 年兄，当初爹爹救你一命，今日大王又放你一命，这再造之恩，天高地厚，你可要记下了。 愚兄记下了。 苍天呐！莫非天有命把我，使他清醒更加狂。听不进忠言儿一句劝，看不清变幻莫测血战场。楚汉相争生死斗，鸿沟为界因而藏。眼看楚军大势去，万阵难挽破天浪。怎忍看40万楚军一朝亡。挥泪万寸心悲怆。大王，原谅潘珍不是儿婢。天下，十面埋伏藏书经，藏书经。左冲右突说不出， 一枪一血算专情，算专情。 好不说服，可有解围之计？ 有说是有解围之计，只是大王，事到如今无路走，有说愿向张良求，求个成心来条路，大丈夫能屈能伸，且低头。 不，宁死不低头。 女儿，女儿啊，要为行家多想想，几辈人盼你出头许春秋。低头迈步直到看，他这里从征用锋，只可成。 行家之身行家后，宁肯断头不低头，是做官用命来去，就将豪气贯春秋。贯春秋。 女儿，你怕死，你就走。 我怕死。好，走就走。夫人，夫人。大王，大王，这是夫人亲自温的米酒，你就喝一杯吧。 滚！与我滚！夫君，夜气袭人，喝杯酒，暖暖身子吧。夫君，愁云压人，喝杯酒，解解忧闷吧。夫君，明天还要决战，喝杯酒，壮壮胆气吧。样，还是为什么？ 夫君。 今日夫君，当今大事，真的就无可挽回了吗？凭大王反复不当使用，真的就冲杀不出去了吗？数十万楚军的性命，真的是要葬送在这十面埋伏之中了吗？我去找张良，找张良，我要去问问他。 对，去问问他，为什么宁为刘邦用，不为霸王谋？ 我要去问问他。 对，去问他，哪来的诡计多端，何来的足智多谋？ 不，为妻要问的是，为什么恩将仇报？为什么背信弃义？为什么要帮助别人害自己的亲人？ 对呀，他是爱卿的义兄。好，快去问，快去问啊！ 不，为妻不去了。 为什么不去了？ 事到如今，问有何用？当初鸿门宴，真不该放他走。 不，不，不，当初放了他，如今救了你。 救我？ 爱卿，不要再问了，快骑上我的乌骓马，投奔你的义兄去吧。 你是在赶我走吗？ 爱卿，先去太师暂别一时，待项羽吐谷子，生死艰难。 夫君面临生死艰难，为妻更应搀扶不利。 明日恶作，生死难料。 夫人欺人，父王欺王。 不，我要你活着，你一定要活着。只要你活着，项羽就会起分裂，不杀秋生。只要你活着，我们或许还有团聚之日。只要你活着，项羽就是做鬼， 夫君 也不愁无人见我送酒。 不，夫君，不，夫君，不！夫君啊！为妻要是走了，谁为你整顿衣裳？为妻要是走了，谁为你温酒把茶？此时回来，谁为你洗净身上的汗迹，刀上的血痕？为再祈求你了，让我与夫君死在一起吧。生根。时传报，有一女子靠湖州离开楚营，愚兄料定定是小妹。来，随我走吧。 哪里去？ 自然是汉营啊。 哦。 小妹，我是特地来寻你、求你的呀。 求我？ 先生临终嘱托，亚生终身不忘。在此生死关头，愚兄不能见死不救啊。 既然如此，我倒要问问你。 请讲。 可记得鸿门宴后，是谁救你第二次性命？ 记得。 可记得鸿沟会稽，共生共荣？ 当然记得。 昨日信誓旦旦，今日磨刀霍霍，你出尔反尔，背信弃义，用此小人伎俩。我问你道义何在？良心何在？ 我的小妹呀。未想到美名远扬的霸王枪。还是个十四岁的小姑娘，可知你是我专长上了不得称兄道弟热心肠，鸿沟会稽缓兵计，怎会迷惑楚霸王？小伎俩不肮脏，自有道理在胸膛，如此汉王得天下。扪心自问也堂堂。 啊，对了，如今你是刘邦的谋士张良，张子房，张先生，早已不是当年的纪公子，我的义兄了。 手足情义，终身不忘，张良还是你的义兄。 既是义兄，就请兄长保护小妹。 保护小妹，义不容辞。 好，当初汉王放你一命，如今你也该还他一命。请你设法，给汉王一条生路。 放这好语，万万不能。我只能帮小妹，不能帮韩愈。 韩愈是我的夫君，你的妹夫，帮他就是帮我。 不，他是汉军的死敌，不能放，只能杀。 杀了他，你叫小妹何以安身？ 放了他，叫汉军何以安宁？ 放了他，楚汉从此不再作。 杀了他，汉楚从此再无 没人帮我，没人救我，纪公子。齐公子，你到哪里去？当年的义兄，你到哪里去了？ 伤心泪渗透男儿可闻声刺痛天上去。张良已死无金杯，孟丽还是报大恩，报大恩，报大玉梅生死同胞妹，患难情深骨肉亲。张良满门被杀尽，牵挂子他一生，张良一生亏欠，亏欠的是一家。今夜面对渔家妹，岂可妄言失良心？可叹我欲做难做小妹贱，欲救难救霸王救。小妹呀，小妹呀，你骑上快马离战场，平津平西到汉营，待等决战大胜后，兄妹再也不离分。到那时，为妹临轩是一。郎君。 不，我早有丈夫。 等明日决战之后，你就没有他了。 这世上没有了好友，还会有我虞姬吗？这个纸箱是你的，还给你。 小梅，你可要好好活下来的。 请张先生还我的双喜宝剑。 你要宝剑做什么？ 与夫君杀出重围，共生共死。 你为什么要去送死呢？ 把宝剑还给我。 不。 把宝剑还给我。把宝剑还给我。 老先生啊！先生恩泽，如同日月，先生嘱托，终身不忘。可是今小梅设剑还乡，绝了兄妹之情，张良心痛似绞，却是无可奈何。当今世上，项羽是英雄，刘邦也是英雄，两个英雄争天下，天下百姓无太平。为了招惹恶逆，我怎能扶助一个英雄去打败另一个英雄？先生啊，先生，你在天之灵，可理解我张良的苦衷？ 爹爹。女儿嫁与项王，乃是天大的幸运。项王爱我情深意切，女儿恋他寸步难。女儿甘愿为项羽而活，哪怕只活一时一刻；女儿甘愿为项羽而死，哪怕死得粉身碎骨。爹爹呀，父亲，你在天之灵，可懂得女儿之心么？ 小梅，愚兄明白了。张良有志，志在为道义而活；小梅有情，情愿为所爱而死。愚兄敬佩你，去吧，回楚营去吧。愚兄敬你，送行了。老夫人。等觉得放空心空，天地空。月在归。月在他归。 不能再，不能再，不能再啊！ 唯愿他从此活在平凡中啊。平凡中。 大王，末将钟离和苏秦弟兄还在呀。 虞姬走了，项伯留了。钟离将军，你走吧。 不，钟离愿随大王杀出重围。 杀出重围，九死一生。 只要军心在，士气在，明日与汉军有得一拼。 钟离将军。 大王。 好凄凉的楚歌，谁在唱着思乡之曲？ 是汉军在唱楚歌。 听张良之箭，划击我军心。 大王！大王，不好了！绿营士兵纷纷逃散！大王！大王！大王！绿营士兵逃散古堡！ 你说什么？ 绿营士兵逃散古堡！天哪！子，天有灭我项羽，天有灭我项羽呀！我醉，我的宝马！ 夫人回来了！大王，夫人回来了！ 太君！大王，你看，这是我家祖传宝剑。当年曾与义兄俱刺杀宝剑，如今为妻所为宝剑广为出名，明朝决战就着此剑一同上阵，与大王杀出重围。 第八三星。第八三星。第八三星，岂该是生不离死就不死。第八三星，岂该是生不离死就不死。第八三星，岂该是生不离死就不死。我等愿随大王夫人杀出重围。 愿随大王夫人杀出重围。醉不思行，痛难何。虞兮，虞兮，难杀。一句话。胜过千万久，危在旦夕，家难保。 夫君，你带领众将士快逃回去吧。 爱卿，明日拼杀，汉军要取回上虞之首，你快骑上我的乌骓马，紧紧跟随钟离将军。 夫君。 钟离将军会带上我的300精壮侍卫，帮你杀出重围。 夫君。 走啊。 夫君，你一定要将乌骓宝马留给为妻吗？ 一定。 夫君一定要派钟离将军保护为妻吗？ 一定。 夫君，你一定要派这300精壮卫士护送为妻突围吗？ 一定。 为妻明白了。夫君，你来看。你我就如同这双喜宝剑，在桥休戚与共，出桥生死相依。为妻请夫君共出此剑，共赴壮行。 好。 生死相依，成功突围。 生死相依，成功突围。 千秋百代，永为夫妻。 千秋百代，永为夫妻。 大王是上。软绵绵。